지난 한 주 잘 보내셨지요? 안녕하세요. 시와 삶의 이야기입니다. 그리움은 돌아갈 자리가 없다. 천양희. 이게 아닌데 이게 아닌데 하면서 나는 그만 그 산 넘어버렸지요. 이게 아닌데 이게 아닌데 하면서 나는 그만 그 강 건너갔지요. 이게 아닌데 이게 아닌데 하면서 나는 그만 그 집까지 갔지요. 이게 아닌데 이게 아닌데 하면서 그땐 그걸 위해 다른 것 다 버렸지요. 그땐 슬픔도 힘이 되었지요. 그 시간은 저 혼자 가버렸지요. 그리움은 돌아갈 자리가 없었지요. 항암요법이 며칠 남지 않았다는 걸 본능적으로 느낀다. 기분이 확 처진다. 이 자식은 꼼짝 말라고 그렇게 얘기했건만 말이라고는 통 들어먹지를 않는다. 마지막이라는 생각은 늘 함께하는 익숙함이 있지만 부딪혀 이겨보고 싶은 전투력은 줄어들지 않는다. 그래, 우리 각자 하고 싶은 대로 하고 말까? 결과는 어떻게 될까? 그렇게 할 수는 없지 않을까? 하루에도 몇 번씩 포기하고 싶은 게 내 생각이지만 끝날 때 끝내더라도 주어진 시간 동안만큼은 최선을 다해 살아야겠다는 각오를 다지게 된다. 오늘 내가 이렇게 살아있다는 게 그게 중요한 현실이다. 내가 발버둥 치며 네가 발버둥 치며 이곳저곳을 쑤시고 다니지만 네가 그럴수록 난 내게 주어진 하루를 최선을 다해 즐길 거야. 하루를 한 달처럼, 한 달을 1년처럼 그렇게 아끼면서 살 거야. 넌 네가 하고 싶은 대로 해. 난 나대로 그렇게 살 거야. 끝낸다고 너무 좋아하지 마라. 항암을 끝낸다는 게 너와의 싸움을 끝낸다는 게 아니고 지금부터 본격적인 싸움을 시작한다는 의미란다. 약의 힘을 빌리지 않고 순전히 스스로의 능력으로 너와 한판을 겨루어 보자는 의미지. 기다려보렴. 네가 좋아하는 모든 것과 멀리하면서 한번 부딪혀 볼 거야. 내가 끝나면 결국 너도 끝나는 거야. 기억해. 그리고 잊지 마. 시편 49편. 지휘자에게 코라의 자손들. 시편. 모든 백성들아 이것을 들어라. 세상에 사는 모든 이들아 귀 여겨 들어라. 천한 사람도 귀한 사람도 부유한 자도 가난한 자도 다 함께 들어라. 내 입이 지혜를 말하리니 내 마음의 생각은 슬기롭다. 나는 잠언에 귀 기울이고
비팟하며 수수께끼를 풀리라. 나를 뒤쫓는 자들의 악행이 나를 에워쌀 때 그 불행의 날에 내가 왜 두려워하랴. 자기 재산을 믿으며 재물이 많음을 자랑하는 그들. 사람이 사람을 결코 구원할 수 없으며 하느님께 제 몸값을 치를 수도 없다. 그 영혼의 값이 너무나 비싸 언제나 모자란다. 그가 영원히 살기에는 구렁을 아니 보기에는 정녕 그는 본다 지혜로운 이들의 죽음을. 어리석은 자도 미혹한 자도 함께 사라짐을. 그들의 재산을 남들에게 남겨둔 채로. 그들이 속으로는 자기 집이 영원하고 자기 거처가 대대로 이어지리라 생각하며 땅을 제 이름 따라 부르지만 사람은 영화 속에 오래가지 못하여 도살되는 짐승과 같다. 이것이 자신을 믿는 어리석은 자들과 그들을 따르며 그 말을 좋아하는 자들의 운명이다. 셀라. 그들은 양들처럼 저승에 버려져 죽음이 그들의 목자들이라. 아침에는 울거든 이들이 그들 위에 군림하고 그들은 저마다 자기 처소에서 멀리 떨어진 채 그 모습이 썩어 저승으로 사라지리라. 그러나 하느님께서는 내 영혼을 구원하시고 저승의 손에서 나를 기어이 빼내시리라. 셀라. 누가 부자가 된다 하여도 제 집의 영광을 드높인다 하여도 불안해하지 마라. 죽을 때 그 모든 것을 가지고 갈 수 없으며 그의 영광도 그를 따라 내려가지 못한다. 그가 비록 생전에 스스로에게 네가 잘한다고 사람들이 널 칭찬한다 말할지라도 그들은 자기 조상들이 모인 데로 가서 영원히 빛을 보지 못하리라. 영화 속에 있으면서도 지각 없는 사람은 도살되는 짐승과 같다. 다가오고 있는 7날들 즐겁고 행복하게 보내시길 바랍니다. 안녕히 계십시오.